বাজারিছড়ার এক ভাই বেঙ্গালুরু হঠাৎ মারা গেছইন, তান পরিবারর তান চাচা আইছইন, আর ভাই কে? ও বড় ভাই। ও বড় ভাই, বড় ভাই আইছইন। কোন সময় মারা গেছইন, কিলা মারা গেছইন, থুড়া একটু ডিটেইলস কইন। রাতকে 2টার সময় মারা গেছে। রাইত 2টার সময় মারা গেছইন, হার্ট অ্যাটাক অইয়া। হার্ট অ্যাটাক অইয়া। আর জ্বর উঠিছে ওলা না নি? জি। এখন তানরে আনার কুনু ব্যবস্থা নাই। জি। আপনারার ইখানো কে আছইন? গ্রামর মানুষ আছইন? জি, আছইন। এরা কুনু লাইন পান না ইখানো পাঠাই দেওয়ার? জি। আপনারা এখন সাহায্য সহযোগিতা চাইন, জি, জনসাধারণর? জি। বিশেষ করি বেঙ্গালুরু যেতা ভাইয়াইন আছইন, তান তানর সাহায্য চাইন। জি, জি। তাইন যেন আমাদের সহযোগিতা করি আপনার ভাইরে বাড়িত পাঠাই দিতা। জি। অউ রিকোয়েস্ট লইয়া, অউ অনুরোধ লইয়া আপনারা বরাক কণ্ঠত আইছইন। জি, বরাক কণ্ঠ। সাধারণ মানে যেতা ভাইয়াইন অকল আছইন, আম জনসাধারণর কাছে, জি, আপনারা ওটা বার্তা পাঠাইতা, জি, যে আপনাইন্তরে একটু সহযোগিতা করার লাগি। জি। তো নিশ্চয়ই আপনারা বুঝতা পারছইন তাইন কিতার লাগি ইখানো উপস্থিত অইছইন। তো আমি একটু আগে আলিমুদ্দিন, এনামুদ্দিন ভাইর লগে যোগাযোগ করছি ডিবি ফাউন্ডেশনর। তো তাইন তাইন কইছইন, তাইন তাইন বর্তমানে ইখানো আছইন, তাইন তাইন কাজ কররা, ইটা হসপিটালর যেটা আছে, ইটাও মানে হসপিটালে ছুটানির ব্যবস্থা কররা, এরপরে পাঠানির ব্যবস্থা তাইন তাইন কররা। তবে বড় একটা অ্যামাউন্ট লাগে, ইটা বর্তমানে ব্যবস্থা অইছে না, পয়সার তো কুনু ব্যবস্থা অইছে না, জি না। টেকার কুনু ব্যবস্থা এখন পর্যন্ত অইছে না, যার কারণে হসপিটাল থাকি বার করার পরে বাড়িত আনতে গিয়া তো অনেক টেকার প্রয়োজন। অউ টেকাটা আমরা আপনারা হকলে মিলিয়া তান তানরে সহযোগিতা করতাম, করিয়া আমরার যে ভাই বেঙ্গালুরু মারা গেছইন, তানরে বাড়িত পাঠাই দিতাম। আপনাইন্তে নিশ্চয় জানইন, আমরার ভিডিওত আপনারা আগেও দেখছইন, ই ধরনর অনেক ডেড বডি জিও থাকি আনা অইছে, বেঙ্গালুরু থাকি আনা অইছে। অনেক ভাইয়াইন্তরে আপনাইন্তর সহযোগিতায় আনা অইছে। তো আমি আপনাইন্তর পরিবারর কেউরর ফোনপে আছে না নি? ফোনপে স্ক্যানার, ওগুলা দিবা, বুঝছইন নি? জি। আর পয়সা তো একটা উড়াল, আপনারা বিশ্বস্ত কেউরর PhonePe, Google pay scanner ওটা দিবা। অউ যে তান ফোনপে স্ক্যানার যেটা পাইবা, ওটাত আপনারা সাহায্য সহযোগিতা করতা। এনর বাচ্চা কাচ্চা আছইন নি? না। জি না, বিয়া শাদী করছে। বিয়া শাদী করছইন না? জি। বাপ নাই নি? বাপ নাই। বাপও নাই, মা আছইন নি? মা আছে। মা আছইন। ও, পরিবার খুব দুর্বল না নি? দুর্বল একদম। খুব দুর্বল পরিবার। আপনারা একটু বেশি করি দিবা, যদি কিছু টেকা যদি খরচ করিয়া উপরে বাঁচিয়া থাকে, তে বাড়ির যে মুরব্বি বেটি আছইন, তান সাহায্যে অগুন লাগবো, তানর কাছে পৌঁছানি অইবো ই পয়সাটা, যানু কাছে পয়সাটা উঠবো, যদি খরচ করিয়া টেকা বাঁচে, আপনারা টেকাটা মুরব্বি বেটির কাছে দিবা। জি, জি। বুঝছইন নি? তো আমি আপনাইন্তরে অনুরোধ করিয়ার, বিগত দিনো যেভাবে আপনারা সাহায্য সহযোগিতা করছইন এরকম ডেড বডি আনতে, আর আজকের দিনো আপনারা ওভাবে সাহায্য সহযোগিতা করতা। কার কুন সময় মউত অইবো, কুন জাগাত অইবো, আমরা কেউ জানি না। আর বিশেষ করি এই বেঙ্গালুর বেশিরভাগ আমরার ভাইয়াইন্ত দেখা যায় কামকাজো গিয়া ওখানো বহুতে বহুত মেহনত পরিশ্রম করইন, বিভিন্ন সময় শুনা যায় বিভিন্ন জাগার ভাইয়াইন ওখানো থাকা অবস্থায় মারা গেছইন। ইটা আজকে নতুন না, ইটা কন্টিনিউ ঘটিয়ার। তার কারণে বেঙ্গালুরুর ভাইয়াইন্তরে বিশেষ করে অনুরোধ করি কইয়ার, আপনারার ইখানো তো অহরহ ঘটনা এরকম ঘটে, আর আপনারা একজনে আরকজনরে সাহায্য করি করি আজ পর্যন্ত আপনারা চলিয়া আইতরা। আজকের দিনো আপনাইন্তরে কইয়ার, আপনারা একে অইন্যরে সাহায্যর আত বাড়াইন, আর ই ভাইরে যতটুকু পারইন দিল খুলিয়া মন উজাড় করিয়া আপনারা সাহায্য সহযোগিতা করইন, আর ভিডিওটা শেয়ার করিয়াও সাহায্য সহযোগিতা করইন। আর আপনারা, এই যে আমি যে ভাইর নাম কইছি, এনামুদ্দিন ভাই, ডিবি ফাউন্ডেশনর ভাইর লগে যদি কারো কন্ট্যাক্ট থাকে, নম্বর থাকে, তান লগে যোগাযোগ করিয়া তান তানর সহযোগিতা লইয়া আপনারা তান তান আশেপাশে যারা আছইন, আপনারা নিজর পরিবারর ভাই একজন মারা গেছে মনে করিয়া আপনারা গিয়া সহযোগিতা খান করবা।